안녕하세요. 공동체 라디오 서구 FM 아름다운 기차 기관사 조혜숙입니다. 상쾌한 아침으로 시작하셨나요? 계절과 날씨에 상관없이 여러분의 마음과 기분이 언제나 경쾌하고 가슴 시원한 시간들이 되시길 바라면서 오늘도 아름다운 기차는 달리겠습니다. 1년 중 가장 춥다는 정월입니다. 몸도 마음도 웅크리지 말고 어깨 활짝 펴고 당당하게 걸읍시다. 아름다운 기차는 룰루랄라 노래 부르며 즐거운 마음으로 여기저기 눈호사하며 평안과 느긋한 마음의 노래로 귀도 호사하면서 여러분의 따뜻한 온기를 가득 안고 출발합니다. 권혜경의 첫사랑의 화원으로 시작합니다. 꽃이 핍니다. 첫사랑 하원에 새빨간 장미꽃 순백한 릴리꽃 아름답게 피었네. 심신산천 바위 틈에 비에 젖어 피는 꽃보 먼지 쓰며 피어나는 꽃이라도 꽃은 꽃이요. 한 번 피면 시드는 게 첫사랑의 꽃의 운명. 휘바람 불어오는 들에 피는 꽃이라도 꽃은 꽃이요. 꽃이 집니다. 첫사랑 하원에 한숨에 시드는 청춘의 꽃잎은 쓸쓸하게 웁니다. 달빛 속에 한 잎뿐이 떨어지는 꽃이라도 새벽에 이슬마저 떨어지는 꽃이라도 꽃은 꽃이요. 오늘은 우리나라 최초 여류화가 나혜석입니다. 1896년 경기도 수원에서 나셨습니다. 1948년 52세의 나이로 돌아가셨습니다. 나혜석은 일제강점기에 활동한 화가이자 시인이자 조각가, 여성운동가, 사회운동가이자 언론인이셨습니다. 일본 도쿄 여자미술대학 유학과에서 서양화를 공부하고 1918년 귀국했습니다.
귀국하면서 정신여자 중고등학교 미술교사로 있게 됩니다. 1921년 서울에서 개인전을 갔습니다. 당시 여성의 활동이 제한되었던 상황에서 자기의 예술적 재능을 발휘하여 여성의 권리와 독립을 주장하는 서구적인 여성 운동가로도 활약하였습니다. 1923년 고려 미술회 설립을 하셨고 1926년 제5회 조선미술전람회 특선, 1931년 제10회 조선미술전람회 특선, 서양화를 도입한 최초의 전업화가 그리고 장편 소설과 시작품으로도 문단에서 크게 활약을 했습니다. 이번에는 남희래가 노래합니다. 빨간 구두 아가씨. 솔솔 오솔길에 빨간 구두 아가씨 똑똑똑 구두 소리 어딜 가시나 한 번쯤 뒤돌아 볼만도 한데 발걸음만 하나 둘 세며 가는지 빨간 구두 아가씨 혼자서 가네. 밤길에 빨간 구두 아가씨 똑똑똑 구두 소리 어딜 가시나 지금쯤 사랑을 알만도 한데 종소리만 하나 둘 세며 가는지 빨간 구두 아가씨 멀어져 가네. 올 한 해는 여러분 한 분 한 분의 해가 되기를 바랍니다. 내가 잘할 수 있는 거, 하고픈 것들을 찾아서 해보는 것입니다. 모든 것은 배우면 되고 아는 것은 좀 더 열심히 해보면 되는 것이고 늘 내 주위에서 볼 수 있는 아주 작은 소소한 것에서부터 시작하는 것입니다. 배우는 것은 복지관에 가서 배우면 되고 맞아요. 복지관에서 배우는 것은 돈도 안 들어요. 건강도 챙기고 책도 보고 음악도 듣고 여러 것 중에 한 가지라도 열심히 하고 나면 연말에 자랑하고픈 결과물이 나오게 됩니다. 결과물이 눈에 보이는 것이든 보이지 않는 것이든 자신만의 만족스러운 변화를 느낄 수 있으면 되지 않겠습니까? 뭔가 되어가고 있다는 것, 되어가려고 실천한다는 것은 훌륭하고 행복한 일입니다. 자신이 몰랐던 거, 재능이 발견될 수도 있고 누구나 인정해줬던 자신만의 장점일 수도 있는 것이 있습니다. 삶의 주인공은 자신입니다. 황혼에 접어드는 때, 어르신이라 불러주는 때는 주인공으로서의 역할을 떳떳하고 당당하게 보여줄 수 있는 때입니다. 한 해 한 해
내가 밟고 올라가는 계단, 나의 뒤에는 나의 자녀가, 나의 손주들이 뒤따라옵니다. 계단을 튼튼하고 보기 좋게 만들어 갑시다. 그리고 늘 자신에게 질문합시다. 나는 오늘 부끄럽지 않게 잘 살았는가? 살아가고 있는가? 라고 말이지요. 이번에는 김 시스터즈가 노래합니다. 찰리 브라운. Beep, beep, bop, bop, boom, boom, boom. I swear I saw in the auditorium. Charlie Brown, he's a clown. Charlie Brown, he's gonna get caught. Just you wait and see. Why is everybody always picking on me? That's him on his knees. I know that's him. Yellow 7, car 11 down. And the boys swim. Charlie Brown, he's a clown. Charlie Brown, he's gonna get caught. Just you wait and see. Why is everybody always picking on me? Who's always riding on the walls? Who's always goofing in the halls? Who's always throwing spitballs? Guess who? Who, me? Yeah, you. Walks in the classroom, cool and slow. Who calls the English teacher daddy? Oh, Charlie Brown, he's a clown. Charlie Brown, he's gonna get caught. Just you wait and see. 왜 전부 나를 가지고 무사하게구나. Who's always riding on the walls? Who's always goofing in the halls? Who's always throwing spitballs? Guess who? Oh, me. Yeah, you. Who walks in the classroom cool and slow? Who calls the English teacher daddy? Oh, Charlie Brown, he's a clown. Charlie Brown, he's gonna get caught. Just you wait and see. And everybody always picking on me. Why is everybody always picking on me? Charlie Brown. 요즘 세태를 보면 흐름이 빠르고 간결하고 민감하고 거르지 않은 표현들을 보게 됩니다. 한 예로 말을 많이 줄여서 합니다. 선생님을 쌤이라고 하고요. 안물 앙금은 안 물어봤고 안 궁금한 거라고 하네요. 꾸안꾸는 꾸민 듯 안 꾸민 듯이고 갑분싸는 갑자기 분위기 싸해지는 것이라고 하네요. 이 외에도 인싸, 안싸 등이 많이 있습니다. 젊은이에게 물었습니다. 왜 말을 줄여서 하는지를. 대답인즉 문자나 톡을 할 때 그대로 쓰면 문장이 길어지고 시간도 걸리니까 불편해서 그렇게 하는 것이라네요. 듣다 보니 이해는 좀 되는데 그래도 뭔가 옳구나 하면서 무릎을 칠 정도는 아닌데 또 하는 말이 우리나라만 그런 게 아니라 합니다. 결국 핸드폰이 문제였습니다. 문명의 발달로 인한 또 하나의 결과물이라 생각하니 발전이 좋은 건지 아닌지 의문이 납니다. 의문이라 하면 세대 차이 또는 너와 나와의 다름을 비교하고 보니 의문이 생기는 게 아닐까 싶습니다. 비교하기보다 스스로 더 나음을 찾아 노력하는 것이 바람직하다 생각됩니다. 범피 스탠필이 이렇게 말했습니다. 비교는 오직 두 가지 결과만 있을 수 있다. 첫 번째, 자신을 다른 사람보다 더 나은 사람으로 여기고는 그들을 판단하고 비판하게 되는 거고, 두 번째로는 자신을 다른 사람보다 열등한 사람으로 여기고는 불안해하고 자신에게 비판적으로 되고 낙담하게 됩니다.
자신을 다른 사람과 비교하는 것은 생산적이지 않고 자신을 고양시켜주지 않으며 때로는 완전히 우울하게 됩니다. 이럴 때 존경하는 사람을 본받는 것은 유익하며 더 나은 사람이 되도록 도움을 준다 합니다. 이번에는 웃는 얼굴 다정해도 펄 시스터즈가 노래합니다. 몸짓 다정해도 믿을 수 없어요. 날이 가면 변할 줄 알았으니까. 웃는 얼굴 다정해도 믿을 수 없어요. 해가 가면 변할 줄 알았으니까. 만나서 하는 이야기 즐겁긴 해도 돌아서면 잊어버리는 쑥스러운 속삭임. 그러니까 당신을 믿을 수 없어요. 아무리 다정해도 믿을 수 없어요. 내 마음도 변할 날 있을 테니까요. 멋이 있는 그 얼굴을 믿을 수 없어요. 언젠가는 미워지는 때가 있겠지요. 약속을 하는 그 순간 믿을 수 있지만 내일이면 변해버리는 간지러운 속삭임. 그러니까 당신을 믿을 수 없어요. 믿을 수 없어요. 저만 느끼는 것일까요? 과일의 맛이나 꽃 모양이나 색깔이 예전에 먹던 과일 맛보다 확연하게 너무 단맛이 나고, 꽃은 예전에 없던 색이 나고, 꽃의 모양도 꽃잎 테두리에 얇은 붓으로 색칠한 것처럼 꽃잎과 다른 색으로 둘러쳐 있고, 꽃인데 조화 같고 조화 같은데 꽃이고, 분별할 수 없는 것들이 많아졌습니다. 집 모양과 구조, 패션, 학교에는 분필이 없어지고 모니터에 나오는 것을 보면서 공부를 한다니 학생들 가방에는 노트, 연필, 책이 없고 노트북이 들어있고 헤아릴 수 없이 많은 변화 속에 살고 있습니다. 젊은이들은 이 변화를 잘 따라 흐릅니다. 자연스럽게 같이 흐릅니다. 그런데 70대? 글쎄요, 80대는 따라가기 힘듭니다. 몸도 머릿속 생각도 흐름 속을 같이 흐를 수가 없습니다. 다리도 아프고 허리도 아프고 마음속, 머릿속 작동이 원활하지가 못하지요. 그래서 고집만 남아있다는 소리를 듣습니다. 젊은이들이요, 이해해달라는 것이 아니고 그냥 있는 그대로만 보시오. 그리고 우리 어르신들은 따라가기 애쓰지 말고 무거운 고집만 내려놔도 덜 힘듭니다. 오래도록 짊어지고 살아온 삶의 무게를 하나씩 내려놓읍시다. 젊은이들, 우리 자녀들 편안하게 잘 흘러가도록 하나씩 둘씩 걸림돌을 빼어줍시다. 이번에는 김용만이 노래합니다.
회전 의자. 빙글빙글 도는 의자 회전 의자에 임자가 따로 있나 앉으면 주인인데 사람 없어 비워둔 의자는 없더라. 사랑도 젊음도 마음까지도 가는 길이 험하다고 밟아버렸다. 아, 억울하면 출세하라, 출세를 하라. 돌아가는 의자에 회전 의자에 과장이 따로 있나 앉으면 과장인데 올 때마다 앉을 자린 비어 있더라. 잃어버린 사랑을 찾아보자고 밟아버린 젊음을 즐겨보자고. 아, 억울해서 출세했다, 출세를 했다. 봄, 가을이 되면 문짝마다 묵은 창호지에 물을 뿌려서 불리고 떼어내고 겨우살이 준비와 봄 준비로 떼어낸 그 자리에 다시 새 창호지 붙이며 손이 자주 가는 쪽에는 마른 꽃잎 붙이고 다시 창호지 오려 덧붙여 창호지가 마르고 나면 예쁘게 꽃잎이 비춰지던 문고리가 눈에 선합니다. 이제는 한지 창호지가 아닌 아크릴 한지천 창호지가 생겼습니다. 생활 양식, 언어의 표현 방법, 의식주의 변화가 유유히 흐르는 강물처럼 흘러가고 있습니다. 오늘은 얼만큼 흘러왔을까요? 오늘 책입니다. 베이비시터 인 WG 맥시마와 망각의 약. 필명은 헤더 S 킴의 판타지 장편 소설입니다. 이 책을 읽으면서 예상치 못했던 상상 속으로 끌려 들어갔습니다. 쉴 틈을 주지 않고 계속 읽혀지는 책입니다. 내용의 전개를 예측할 수 없고 정말 오랜만에 접해보는 새로운 판타지 소설입니다. 긴 내용 얘기하기보다 직접 접해보시라는 말을 할 수밖에 없는 글입니다. 오늘은 여기서 멈추겠습니다. 종착역이 바로 눈앞이네요. 편안한 여행이었기를 바랍니다. 서서히 멈추는 기차 안전하고 조심히 정차시키겠습니다. 편안하게 하차하시고 다음을 약속합니다. 조미미의 단골 손님으로 마무리합니다. 안녕히 가십시오. 겨울 감기 조심하시고요. 여러분 사랑합니다. 오실 땐 단골 손님 안 오실 땐 남인데 무엇이 안타까워 기다려지나 달콤한 그 말씀도 오실 땐 좋았지만 안 오시면 외로워지는 안 오시면 외로워지는 단골
오실 땐 남인데 어느새 정들었나 기다려지나 언젠간 고백하리 마음속에 다짐 해도 그 모습은 보이지 않네 그 모습은 보이지 않네